আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আজকে ইজতেমার, কচুয়া ইজতেমার 2 নম্বর দিন, আর 2 নম্বর দিনও হাজার হাজার মানুষ ইনশাআল্লাহ, হাজার হাজার মানুষর আজকে লাইভ সম্প্রচার যোগে আপনাইন্তরে দেখাইমু ইনশাআল্লাহ। আপনাইন্তে একটা একটা করি শেয়ার করি দিবা। আর এই কচুয়া ইজতেমাত আইবার চেষ্টা করবা, যেহেতু আজকে 2 দিন অইয়া আসছে আর কালকে লাস্ট দিন। গতিকে আজকে আমি 2 নম্বর দিনর মানুষ দেখাইয়ার ইনশাআল্লাহ। প্রায় নয়খন ডিস্ট্রিক্ট তনে মানুষ আইছইন ইনশাআল্লাহ, হাজার হাজার মানুষ আইয়া উপস্থিত অইছইন ইজতেমাত। ও দেখতে পাইরা আপনারা প্যান্ডেল, প্যান্ডেলর লাইভ আমি ইনশাআল্লাহ বাদে দিমু, তার আগে আমি দোকানর লাইভ আমি দেখাইয়ার আপনাইন্তরে। যেরা যেরা লাইভো সংযোগ আছো, এরারে আমি আহ্বান করিয়ার, যেহেতু একটা একটা করি শেয়ার করবা। আর দোকান যে কচুয়ার যে দোকান, যে দোকানর হায় রে হায় মানুষ, আমি দেখাইয়ার আপনাইন্তরে। আজকে লাইভ যোগে আমি দেখাইয়ার। কেখান তনে দেখরা জানিয়ার না আমি, আপনাইন্তে একটা একটা কমেন্ট করবা আর লাইভটা সারা শেয়ার করি দিবা। আর কচুয়ার যে দোকানর, যে বুঝা যায় একটা মানে পাঁচখান বাজার, যেলা নীলবাগান, হোজাই, ডবকা, ওলা তিন চাইরখান বাজার এখানো করলে তো বাজার হবে, এর চেয়ে বেশি বড় ইনশাআল্লাহ কচুয়ার ইজতেমার যে দোকান। আর আমি দেখাইয়ার ইনশাআল্লাহ, আমি সম্পূর্ণ লাইভ দৃশ্য আমি দেখাইবার লাগি চেষ্টা করমু আপনাইন্তরে। আমি পয়লা দোকান অখন দেখাইয়ার ইনশাআল্লাহ, বাদে প্যান্ডেলর ভিতরে আমি দেখাইমু ইনশাআল্লাহ। প্যান্ডেলর ভিতরে পুরা ভরি গেছে মানষে, প্রায় নয়খন জিলার তনে মানুষ আইছইন ইনশাআল্লাহ এই দিনর আলোচনা হুনবার লাগি। আর তার আগে বর্তমানে আজানর বা নমাজর টাইম, গতিকে আমি এই নমাজর টাইম ইনশাআল্লাহ আমিও নমাজ পড়িমু ইনশাআল্লাহ। তার আগে আমি লাইভ একটা মারিয়া আপনার দোকানর দৃশ্য আমি দেখাই দিয়া। হয়, নিশ্চয় আপনাইন্তে দেখতে পাররা। আমি আজকে সিলটি ভাষা লইয়া লাইভো আইছি, যাতে সারায় বুঝতে পারইন। আর বর্তমানে লাইভো ইনশাআল্লাহ প্রায় ছয় সাতজন জড়িত অইছইন। এরারে কইয়ার আপনাইন্তে একটা একটা করি লাইভটা শেয়ার করি দিবা। আর আমি আর দোকানর দৃশ্য আমি দেখাইবার লাগি চেষ্টা করিয়ার, লাইভ যোগে আমি দেখাইবার চেষ্টা করিয়ার। গতিকে সাতজন মানুষ ইতিমধ্যে আইয়া লাইভো সংযোগ অইছইন। আমি ধন্যবাদ জ্ঞাপন করিয়ার যে তারা ইজতেমার যে দোকানর যে লাইভ চাওয়ার বাদে, চাওয়ার লাগে। গতিকে আমি সম্পূর্ণ আমি লাইভ দৃশ্য আমি দেখাইয়া যাইয়ার আপনাইন্তরে। ও দেখরাইন নি, এইরে বাজার দেখরাইন নি, নীলবাগান, হোজাই, ডবকা, এইরা পাঁচখান বাজারে যত বড় অইবো, এর চেয়ে আরো ডবল, এর বাদেও সমান অইতো না, আরো ডবল আরি। দেখাই যাইয়ার আপনাইন্তরে। ইজতেমার প্যান্ডেল কত দূরই, আপনাইন্তে নিশ্চয় দেখতে আমি দেখাইমু ইনশাআল্লাহ। আমি এর বাদে আমি মোবাইল তুলা মারি দেখাইয়ার, আরো প্রায় 1 কিলোমিটার, 1 কিলোমিটার ডিফারেন্স। তারপরে আমি দেখাইয়ার ইনশাআল্লাহ ইজতেমার যে দোকানর দৃশ্য আমি দেখাইয়ার। যারা যারা লাইভো ইনশাআল্লাহ জয়েন্ট অইছো, তারারে আমি আহ্বান করিয়ার, লাইভটা চাওয়ার বাবে ধন্যবাদ জানাইয়ার। আর এরারে আমি আহ্বান করিয়ার, ইজতেমাত আইবার চেষ্টা করবা ইনশাআল্লাহ। ইজতেমাত আইবার চেষ্টা করবা, কেনে বহুত বড় এখান ইজতেমা, উমুমি ইজতেমা, যে ইজতেমাত ইসলামী দিনর আলোচনা অইবো, বড় বড় আলিম অকল আইবা, উলামা অকল আইবা। গতিকে আমি দেখাইবার চেষ্টা করিয়ার। হ্যাঁ, এরা অইলো ইজতেমার দোকানর দৃশ্য আমি দেখাইয়ার। পয়লা আমি দোকানর লাইভ একটা এক্সট্রা হিসাবে মারিয়া আপনাইন্তরে পয়লা দোকানর দিবা। এর বাদে আমি মেইন প্যান্ডেল যেখান আছে, প্যান্ডেলর আমি লাইভ দেখাইমু আপনাইন্তরে। কত আটিতাম, আটিতে, আটিতে, আটিতে সারাদিন যদি আমি দোকানর দৃশ্য দেখাই, এর বাদেও আপনাইন্তে আমি দেখাইয়া পুরা এখান বাজার দেখাই আমি কুলাইতে পারতাম না। ওলা বড় এক অইলা মানে এক পাঁচখান যদি বাজার এখানো করা যায়, তারপরেও বুঝা যাইবো ওখান বড়। আর মানুষ, হাজার হাজার মানুষ, হাজার হাজার মানষে আইয়া আগমন করছইন এই ইজতেমাত। মাশাআল্লাহ, যারা যারা আইছইন ইজতেমাত, যারা যারা আইছইন, ইজতেমার প্যান্ডেলো বওয়াত আছইন, দিনর আলোচনা হুনরা, তারারে আল্লায় যে উদ্দেশ্য করি আইছইন, অউ উদ্দেশ্য পুরা করউক্কা, ইটা আমি দোয়া করিয়ার। আর আমি দেখাইয়ার ইনশাআল্লাহ, কলা দোকানর লাইভ এগু মারিয়া আপনাইন্তরে দেখাইয়ার। অউ দেখরাইন। যারা দীর্ঘদিন ধরে পেটের নানা রকম সমস্যা ভুগছেন, অনেক কিছু করেছেন, কারিগরি ওষুধ ও দোকানর ইটা কিছুতেই উপকার পাননি। কত বড়, যারা যারা লাইভো আছো, আমি ধন্যবাদ জানাইয়ার, লাইভটা চাওয়ার লাগি। লাইভটা একটা একটা করি শেয়ার করি দিবা, যাতে সারা দেখতে পারইন। আর আমি ই বাজার ইখানো যদি আটি, সারা দিন যদি আটি, এর বাদেও আপনাইন্তরে বাজারখানর পুরা চাইরো কোনা আমি দেখাইতে পারতাম না। গতিকে আমি বাজারর যতখান সম্ভব অয় ইনশাল্লাহ আমি দেখাইয়ার। একবারে কাপড় তানে লইয়া কমপ্লিট, একবারে আন্না সান্না, কাপড় চোপড় যেটা আছে আর এভরিথিং, এখান পরিয়ালর যেটা সম্পূর্ণ কমপ্লিট হকলতা দোকান আছে ইনশাল্লাহ। আমি দেখাইবার চেষ্টা করিয়ার। কাপড়ও আছে, ও দেখেন জ্যাকেট ব্যাকেট। আমি বারইবার চেষ্টা করিয়ার, কারণ ইনো সারাদিন যদি আমি আটি, এর বাদেও আমি জাগাটা দেখাইতে পারতাম না, পুরা বাজারটা। গতিকে যতখান সম্ভব অয় আমি ইনশাল্লাহ আমার ক্যামেরায় ধরে আমি অতখান আপনাইন্তরে দেখাইবার লাগি চেষ্টা করমু। আর আজকে তো আপনাইন্তে সারায় জানইন ইজতেমার 2 নম্বর দিন, আর 2 নম্বর দিনও দেখা গেছে হাজার হাজার মানুষ, মাশাআল্লাহ। আমরার কচুয়া ইজতেমাত প্রায় নয়খান ডিস্ট্রিক্টর ইজতেমাত, মানুষ প্যান্ডেলর ভিতরে তো ইনশাল্লাহ জাগাও নাই। এর বাদে আমি দোকানর দেখাইয়ার মানুষ, আপনারা নিশ্চয় অনুভব করতে পারছইন কত হাজার মানুষ অইবা। গতিকে প্যান্ডেলর ভিতরর আমি দৃশ্য আমি দেখাইবার লাগি চেষ্টা করমু আপনাইন্তরে লাইভর জরিয়তে। কত আটিতাম ভাই, ইনো কত আটিতাম, আটিতে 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 বুড়া লাগি গেছে। আস্তা বাজার ইতা ওলা বড় বাজার, আর ইতা কইয়া মাতে লাভ নাই। মানে এক পাঁচখান বা সাপ্তাহিক বাজার এক করলে, এর বাদে ওই সম্ভব অয় আমি অতখান আমি দেখাইবার লাগি চেষ্টা করমু ইনশাল্লাহ। ও দেখরায়নি প্যান্ডেল, আমি প্যান্ডেলর ধারেও যাইমু, প্যান্ডেল ওখানও দেখাইমু। তারপর আগে আমি দোকানর জোটা দেখাইয়ার, দোকানর জোটা দেখাইয়ার। হেরান লাগি গেছে ভাই, এখন আটিতে আটিতে। গতিকে ও দেখরায়নি ইজতেমার দোকানর দৃশ্য আমি দেখাইয়ার আপনাইন্তরে। ক্যামেরাত একবারে এভরিথিং যা আছে, কাপড়, আন্না, চেয়ার, টেবুল, হান্ডি, বাসন, সুতা, এর বাদে আপেল, আঙ্গুর, কাঁচা সবজি, কাঁচা সবজি, একবারে কমপ্লিট করলে মানে এভরিথিং যেটা আছে, একটা পরিয়ালর যেটা যেটা সামান লাগে কমপ্লিট সারা আছে। যেটা আইবা হইবা একবারে, বই, খাতা, কিতাব, সারা সব আছে ইনশাল্লাহ। আমি দেখাইবার চেষ্টা করিয়ার। আর প্যান্ডেলর ভিতরেও আমি লাইভ একটা এক্সট্রা মারমু ইনশাল্লাহ, আপনাইন্তে দেখবার চেষ্টা করবা, দেখিয়া একটা একটা শেয়ার করবা। আর যারা যারা লাইভও আছইন ইনশাল্লাহ, তারা মূল্যবান সময় মানে দিয়া আমার লাইভটা চাইরা, গতিকে লাইভটা একটা একটা করি শেয়ার করি দিবা করি আমি আশা করিছি। আর আমি কমপ্লিট ইজতেমার দৃশ্য আমি দেখাইয়ার। ইজতেমা, কচুয়া ইজতেমা, আইজ 2 নম্বর দিন, আর 2 নম্বর দিনও ইনশাল্লাহ হাজার হাজার মানুষে আইয়া আগমন করছইন। প্রায় নয়খান ডিস্ট্রিক্টর, নয়টা ডিস্ট্রিক্টর মানুষ আইয়া একগুট অইছইন। আপনাইন্তে নিশ্চয় ভাবতে পাররা কত হাজার মানুষ অইবা, হাজারে হাজার মানুষ আইয়া কচুয়া ইজতেমাত ইনশাল্লাহ। আমরা যে দেখতে পারি যে অত বড় এখানে ইজতেমাত যে মানুষ, অত হাজারে হাজার মানুষ, এটা আমরা সৌভাগ্য মনে করি। আর আমি দোকান, এর বাদেও আমি দোকানর ভিতরর দৃশ্য আমি দেখাইমু। ভিতরে যে হামাইছি একবার, এক সাইডে দিয়ে হামাইছি, তিন বাটর এক বাট আপনারে দেখাইছি, মানে 100-ও 30% মানে দোকান দেখান আমি দেখাইছি, আর 70% বাকি রইছে, কিন্তু আমি দেখাইতে পারি না। আমি আটিতে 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 আমার ঠেং টুং বিষ অই গেছে। গতিকে অত দূর অইতে না আমরা আইছি ইজতেমাত, ইজতেমাত আমরা আর একদিনর আলোচনা করবার লাগি, হুনার লাগি আইছি। বড় আলিম অকলে আলোচনা করবা, দিনি আলোচনা, আর এই আলোচনাগুন আমরা হুনতাম করি ইনো আইছি। আর তারপরেও আমরা তুয়া রেস্টর সময় আর অউ কই লাইভটা মারিয়া আপনাইন্তরে দোকানর দৃশ্য আমি দেখাইবার লাগি চেষ্টা করিয়ার ইনশাআল্লাহ। আপনাইন্তে দেখতে থাকইন লাইভটা, আর আমিও দেখাই। আমি আবার যাইয়ার দোকানর ভিতরে যাইয়ার ইনশাআল্লাহ। যেরা যেরা লাইভো সংযোগ অইছইন, লাইভটা চাইরা, এরারে আমি আহ্বান করিয়ার, আপনারা একটা একটা করি শেয়ার মারি দেউক্কা। তা অইলে এই নয়টা ডিস্ট্রিক্টর মানষে ইনশাল্লাহ মানে দেখতে পারবা যে ইজতেমাত কত মানুষ। আর আমি প্যান্ডেলো তো জাগা নাই ইনশাল্লাহ, প্যান্ডেলো তো জাগা নাই। আমরা একবার প্যান্ডেলো হামাইছি কিন্তু লাইভ মারবার আমরা সময় পাইছি না। ফলে আমরা দোকানর লাইভগুন আগে দেখাইয়ার আপনাইন্তরে। আর প্যান্ডেলর ভিতরে হামাইমু ইনশাল্লাহ, হামাইয়া আমরা প্যান্ডেলর ভিতরর লাইভ মারবার চেষ্টা করমু। আবার যাইয়ার আমরা ইনশাল্লাহ। আপনারা, বড় ভালা লাগের লাইভো যে 10 জন, 12 জন, 15 জন করি লাইভো যে মানুষ, আমার ভিউয়ার্স অকল হামাইছইন, হামাইয়া দেখরা, আমি তারারে ধন্যবাদ জানাইয়ার। আর আমি বারইয়া আইছলাম, কিন্তু এখন লাইভো অত মানুষ থইয়া আমি কিলা আবার দেখাইতাম না, আবার যাইয়ার ভিতরে ইনশাল্লাহ, আবার আমি দেখাইবার লাগি চেষ্টা করিয়ার। আর আপনারা কেনে আইজকু 2 নম্বর দিন, হ্যাঁ, আইজকু 9, 10, 11 তারিখ, কালকে হয়তো লাস্ট দোয়া অইযিবো, আইজকে 2 নম্বর দিন, আরো 2 নম্বর, চাইর পাতা 100, চাইর পাতা 100। 2 নম্বর দিন, 2 নম্বর দিনও আমি আইয়া দেখাইতাম চাইয়ার লাইভ কম্পিউটার যোগে আসলতে দেখাইবার চেষ্টা করিয়ার। আমি আবার হামাইয়ার বাজারর ভিতরে দি ইনশাল্লাহ। আগে তো এক সাইড দেখাইছি, এখন আরেক সাইড দেখাইয়ার, আরেক সাইড দেখাইবার লাগি চেষ্টা করমু। যাবে? কেমন মানুষ কও চাইন? মানুষ তো আছইন, বহুত, বহুত। অয়, আমার লগে আমার হুরু ভাই জাবিদরে লইয়া আইছি, আমার কুটুমুটি ভাই এগু লগে লইয়া আইছি। হেও আইছে না কচুয়াত কুনুদিন ইজতেমাত, আর আজকে তারে লগে লইয়া আইছি ইনশাল্লাহ। হেও দেখিয়া, ইটা অত মানুষ দেখিয়া হেও মানে আচরিত। গতিকে আমি এফালে এক সাইড দেখাইছিলাম, এখন আরেক সাইড দেখাইয়ার ইনশাল্লাহ। আরেক সাইড আমি দেখাইয়ার। আর ওদের হোটেল, পাথর হোটেল। ভাই, যেরা আইছইন, এরা দেখছইন, যেরা আইছইন না, এরা লাইভ যোগে দেখতে পারবা। আর লাইভ দেখিয়া ইনশাল্লাহ আইবার চেষ্টা করবা। নিজে আইয়া দেখা, লাইভো দেখা বহুত ডিফারেন্স। গতিকে আমি যতখান সম্ভব অয় ইনশাল্লাহ দেখাইবার লাগি চেষ্টা করিয়ার, দেখাইবার লাগি চেষ্টা করিয়ার। ইনো মাশাল্লাহ, নেটরও সার্ভিস দেখিয়ার বহুত ভালা, নেটও ডিস্টার্ব করের না, নেটও ডিস্টার্ব করের না। ও দেখতে পাররা হুরুতার খেলনা, হুরুতার খেলনা, কুটি কুটি হুরুতার কাপড়, একবারে হস্তা হস্তা কাপড়। এবারে খেলনা, খেলনাও দেখতে পাররা আপনারা। ও দেখইন খেলনা, হায়রে মানুষ। ভাই, আটিতে, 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 আটিতে ভাইজান অখন বুড়া লাগি গেছে, বুঝছো নি? এর বাদেও আমি দেখাইয়ার লাইভত, লাইভটা কাটিয়ার না, কিতার লাগি লাইভো মানুষ আছইন, বহুত মানুষ। হঠাৎ যদি আমি লাইভটা কাটি দেই, তে এরা মানষে মনে মনে কইবা যে লাইভটা দেখাইয়া আধা, দেখাইয়া আধা কাটি দিলা। গতিকে আমিও বড় ভালা লাগে আমি ইজতেমার এই বাজারর লাইভ মারিয়া, লাইভটা দেখাইয়া বহুত ভালা লাগে। আর দেখরায়নি, এভরিথিং যেটা লাগে আপনে যে কুনু একটা উদ্দেশ্য লইয়া যদি ওই সামানগুলো এইটা ইনশাল্লাহ পাইবা। হ্যাঁ, দেখেন বড় থাল সুন্নতি, থাল দেখেন। সব আছে, সব আছে ইনশাল্লাহ। যেটা চাইবা ওটা ইয়ে পাইবা। আর আমিও যতখান সম্ভব অয় ইনশাল্লাহ লাইভ যোগে আমি দেখাইবার চেষ্টা করমু। লাইভ কম্পিউটার যোগে। কত আটিতাম ভাইজান অখন। যাবে? যাবে? ও, অন্তন লইছি গো। এই যে, এই যে, এই কার্টুন। এই দাদা, গ্যাসের লেগে সাইডে 100 টাকার মধ্যে হয়তো এসে। এই যে, কে রে, হ্যাঁ? দেখরা, যারা যারা দেখরা, আমি তারারে আহ্বান করিয়ার লাইভো প্রায় ঠিক আছে, বুঝছেন, এটা ইজতেমার উপলক্ষে প্রায় 15-20 জন মানুষ লাইভো, ইনশাল্লাহ লাইভ চাইরা, আমি তারারে ধন্যবাদ জানাইয়ার। আর যারা যারা ইনশাল্লাহ আইছইন ইজতেমাত, এরা তো আইয়া দেখছইন, যারা যারা আইছইন না, ইনশাল্লাহ আইবার চেষ্টা করবা। আর আমিও দোকানর লাইভ আমি দেখাইবার লাগি চেষ্টা করমু, যতখান সম্ভব হয় আমার ক্যামেরায় ধরে। আমি তো হবে যে ইজতেমার যেখান বাজার, ইখান তো বাজার প্রায় সাপ্তাহিক বাজার যদি এক 10খান মিলাইলে যত বড় অইবো, এর চেয়ে বড় বাজার ইনশাল্লাহ। এই বড় বাজারর হবে আমি 40% আপনারে দেখাইছি, আবার অইছে 60% বাকি দেখাইবার। আর আমি যতখান আমার ক্যামেরায় ধরে ইনশাল্লাহ আমি দেখাইবার চেষ্টা করমু ইনশাল্লাহ। আর আপনারা তো দেখতে থাকবেন। আমি যাইয়ার করে দি। যারা এনে কাপড়, হাই রে কাপড়, পাঞ্জাবি পিস আছে, পাঞ্জাবি যেটা জানো করো তা নিবে। এটা ছোট না বড় না? ছোট নি? পাঞ্জাবি। পাঞ্জাবি ছোট। কত লাগাইছো? আমি দেখাইবার চেষ্টা করি আর ইনশাল্লাহ। ও দেখাই নি পাঞ্জাবি, পাঞ্জাবি কত বড় হুরুতার পাঞ্জাবি, লুঙ্গি, শার্ট, হ্যাঁ, এর বাদে মুসল্লা, এর বাদে সকলতা আছে ইনশাল্লাহ। আমি সবতা দেখাইবার চেষ্টা করি আর। 70, 70। আমি লাহে লাহে ইনশাল্লাহ বারইয়া মেইন রোডো যাইমু। আর লাইভ আরেকটা মারমু ইনশাল্লাহ। ইজতেমার যে প্যান্ডেলর লাইভ যে, প্যান্ডেলর মেইন প্যান্ডেল কেমন খালি আছে বা কেমন মানুষ, আমি প্যান্ডেলর দাঁড়া দে। বাদে, বাদে। হ্যাঁ। কয়টা ভাই?